아담 이후로 끝없이 하나님 앞에 숨을 수밖에 없는 그 두려움과 불안의 죄와 사망의 법 아래 사는 죄인으로서 살 수밖에 없지만, 그러나 예수 그리스도의 십자가로, 그리고 그 하나님의 말씀이 내 자아, 내 욕심, 내 욕망을 잘라내시면서 그 죽음 경험하게 하시면서 다시 예수 그리스도로 사는 그 부활을, 그 생명의 성령의 법으로 하나님의 사람으로 이제 살아가게 하시는 그 놀라우신 은혜를 깨닫게 된다면요, 그때부터는 이제는 내가 산 것이 아니요 내 안에 그리스도께서 사신 것이라, 나를 사랑하사 나를 위하여 자기 몸을 버리신 하나님의 아들을 믿는 믿음 안에 사는 것이라, 이 고백이 진짜 인생 고백으로 나오게 될 것입니다.